މެދު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށްޓަކާ ހުށަހަޅާ ގަރާރުގެ ބަހުސް ކުރިއަށް ގެންދެވުން. މި ގަރާރަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފަ ވަނީ ޖުމްލަ 4 ގަޑި އިރުގެ ތެރެއިން ބާކީ އޮތީ 1 ގަޑި އިރާ 27 މިނެޓު، އެއީ ޕީއެންސީއަށް 27 މިނެޓު، އެމްޑީޕީއަށް 11 މިނެޓު، އެމްޑީއޭއަށް 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީއަށް 12 މިނެޓު، އެމްއެންޕީއަށް 12 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. އެންމެ ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދެވަނަ ފަހަރަށް ވެސް އަޅުގަނޑުމެން މި މައުޟޫގަ ފުރަތަމަ ކަމަކަށް މީގަ މި ބަހުސްގަ ޕީއެންސީ މެމްބަރުން މިއަދާ ހަމަ މައިގަނޑުކޮށް ދައްކާ އެއް ވާހަކަޔަކީ މީ ކުރަން އުޅޭ ކަމެއް ނޫން. މީގަ ކޮންމެސް އެއްކަމެއް އަޅުގަނޑުމެން ނިންމަން އެބަޖެހޭ. މިނިސްޓްރީ އޮފް ފިނޭންސް އެއީ އިދާރާއެއްތޯ، މިނިސްޓްރީއެއްތޯ، އެތަނުން ދައްކާ ނެރޭ ސަރކިއުލާއާ އެތާގަ ވަޒީރު ދައްކާ، ރައީސް އޮފީހުގަ ދައްކާ ވާހަކަތަކަކީ އަޅުގަނޑުމެން ތޯތޯ ވާހަކަތަކެއް ގޮތުގަ ބަލަންވީތޯ ނޫންތޯ؟ މި މަޖިލީހަށް މި ގަރާރު ހުށަހެޅި ފަހުން ޕީސީބީން އެއޮތީ އިތުރު ސަރކިއުލާއެއް ނެރެފަ. ކޮންމެ ހަފްތާއަކު ކަނޑާ މީހުންގެ އަދަދު އެކަން ދާ ގޮތް ތިމަންނަމެންނަށް ރިޕޯޓް ކުރަން ޖެހޭނެ ކަމަށް. އެހެންވީމަ، ދައުލަތުގެ އިދާރާއަކުން މި ކުންފުނިތަކާ ބެހޭ މި ޕޭރެންޓް ކުންފުނި މި ސަރކިއުލާ ނެރެފަ މި ބުނަނީ 33% އުނި ކުރާށޭ. އެހެންވީމަ، ރައްޔިތުންގެ މަންދޫބުންގެ ހައިސިއްޔަތުން އަޅުގަނޑު މައްޗަށް ލާޒިމް އެބަވޭ މި މަޖިލީހަށް ގެނެސް މި ހައްސާސް މައްސަލައަށް ބަހުސް ކުރަން. އެހެންވީމަ، މީ ބޭކާރު ވަގުތުތައް ކުރާ ކަމެކޭ ކިޔާފަ މި ދައްކާ ވާހަކަޔަކީ ހަގީގަތުގަ މަޖިލީހުގަ މިތިބި ހުރިހާ މެމްބަރުން ޒިންމާ އަދާނުކުރުން ކަމަށް ގަބޫލު ކުރަނީ. 33%އަކީ އިއްޒަތްތެރި ރައީސް މިއަދު ގާތްގަނޑަކަށް 13ހާހާ 14ހާސް އާއިލާއެއްގެ ވާހަކަ މި ދައްކަނީ. 14ހާސް އާއިލާ މަގާމް ނޫނީ އެބޭފުޅުންނަށް ކާ މުސާރައެއް ގޮތުގަ މި ލިބޭ އާމްދަނީ ގެއްލޭ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އެހެންވީމަ މީކީ އެމްޑީޕީން އުފަން ކުރުވައިގެން އުޅޭ އެއްޗެއް ނޫން. މި ވާހަކަ ރައީސުލްޖުމްހޫރިއްޔާ އެބަ ދައްކަވާ. އޭޕްރީލް 18، 19 ވަނަ ދުވަހު އޭރުގެ ފިނޭންސް މިނިސްޓަރު މޫސާ ޒަމީރު ރައީސް އޮފީހުގަ ދެއްވި ޕްރެސްއެއްގަ ވިދާޅުވި، ތިމަންނަމެން އެ އެންގުން އަންގާފައޭ އޮތީ. އަދި އެކަން ތަންފީޒު ކުރަމުން އެބަދޭ ޕީސީބީން. ތިބޭފުޅުން ވީޑިއޯ އިންނަނީ ރައީސް އޮފީހު ވެބްސައިޓުގަ. އެހެންވީމަ، މީ އޭރުގެ ވަޒީރު ވިދާޅުވި އެއްޗެއް. އަނެއްކާ މި ބަހުސް ކުރިއަށްދަނިކޮށް 12 ޖުލައިގަ އޮތީ ޕީސީބީން ބޮޑު ސިންގާ ސާކިއުލާ ނެރެފަ 33% އުނިކުރަން. އަޅުގަނޑު އަތުގަ އިންނާނެ އޭގެ ސްކްރީންޝޮޓް ވެސް އަޅުގަނޑު ކިޔާލަސް ދީފާނަން ތިބޭފުޅުންނަށް ބޭނުންފުޅިއްޔާ. އެހެންވީމަ، މި ކަމަކީ ނެތްކަމެއް ގޮތުގަ ދައްކަން ވެގެން މި ބޭފުޅުން މި އޮތީ. އާދެ. 12 ޖުލައި 2026، ސާކިއުލާ 2026، ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގެ މުވައްޒަފުންގެ އަދަދު 33%އަށް ކުޑަކުރުމާ ގުޅޭ. މި ބޯޑުގެ ނަންބަރު 6/2026/CIR/454، 18 އޭޕްރީލް 2026ގެ ސާކިއުލާއިން ސަރުކާރު ހިއްސާވާ ކުންފުނިތައް ރައިޓް ސައިޒް ކުރުމުގެ ގޮތުން ކުންފުނީގެ މުވައްޒަފުންގެ އަދަދު 33% މަދުކުރުމަށް އަންގާފައިވާ އެންގުމާ އެއްގޮތަށް މިއަދުން ފެށިގެން، ބްރެކެޓެއްގެ ތެރޭ 13 ޖުލައި 2026 ކުރިއަށް އޮތް 3 މަސް ދުވަސް ތެރޭގަ މި ލަނޑުދަނޑިތައް ހާސިލު ކުރުމަށް ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކަށް އަންގަމޭ. އިނގޭތޯ؟ އަދި މި ނިންމުމާ އެއްގޮތަށް ކުންފުނިތަކުގެ އަމަލު ކުރަމުންދާ ގޮތް ބެލުމަށްޓަކާ، މި ސާކިއުލާއާއެކު ހިއްސާކޮށްފައިވާ އެކްސެލް ޓޫލް، SOE right sizing weekly changes އަޕްޑޭޓްކޮށް، ކޮންމެ ހަފްތާގެ އާދިއްތަ ދުވަހު އަންނަނިވި އީމެއިލްތަކަށް ހިއްސާ ކުރައްވާނެ. އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މިއޮތީ މި މަޖިލީހަށް އަޅުގަނޑުމެން މި މައްސަލަ ގެނެސްގެން ބަހުސް ކުރަނިކޮށް، ޕީއެންސީ މެމްބަރުންނަށް ޖެއްސުމަށް ކަންނޭނގެ ޕީސީބީ މިކަން ކޮށްފަ މިއޮތީ. ރައީސް ސޮއިކުރައްވާ މިއޮތީ މުހައްމަދު ނިޒާރު. އިނގޭތޯ؟ 12 ޖުލައިގަ ނެރެފަ. އެހެންވީމަ މި ދައްކަނީ އަޅުގަނޑުމެން ނިންމަން އެބަ ޖެހޭ ފިނޭންސް މިނިސްޓްރީއާ ޕީސީބީއަކީ ޒިންމާދާރު އޮތޯރިޓީއެއްތޯ ނޫންތޯ؟ 33% މި ޖޯކަކަށް ދައްކާ ވާހަކައެއްތޯ ނޫންތޯ؟ ކޮންމެ ދުވަހު ސާކިއުލާ ރައްޔިތުންނަށް ބިރުދައްކާނެ ކަމެއް ނެތްތާ، އެ ކުރަން ނޫޅޭ ކަމެއް ވެއްޖެއްޔާ. 33%އަކީ 14ހާސް މުވައްޒަފުންގެ ވާހަކައެއް މި ދައްކަނީ. އެވަރު އެނގޭ އަޅުގަނޑު އެންމެންނަށްވެސް. އެއީ 42ހާހާ 44ހާސް މުވައްޒަފުން މިއަދު އެބަވޭ. އެހެންވީމަ، މިއަށްވުރެ ސީރިއަސް މައްސަލައެއް ވަކި މިއަދު މި ގައުމަކު ނެތް. މިއަށް ޕީއެންސީ މެމްބަރުން ވެސް އެބަޖެހޭ. އެބޭފުޅުން މިހާރު ނާލާފުރިން ކަނޑާލި ގިނަ ކުދިންތަކަކީ ޕީއެންސީއަށް ނިސްބަތްވާ ކުދިން ވަޒީފާއިން ކަނޑާލި. 17 ވަރަކަށް ކުދިން ނާލާފުރިން އެކަނި ކަނޑާލި. އެހެންވީމަ، މި ކަމާމެދު އަޅުގަނޑު އެބަޖެހޭ ރައްޔިތުން ހައްގުގަ، ތިބޭފުޅުންގެ ދާއިރާގަ ތިބި ޒުވާނުންގެ ހައްގުގަ ތިބޭފުޅުން މި މަޖިލީހުގަ ވަކާލާތު ކުރަން. މި ނެތްކަމެއް ގޮތުގަ ދައްކަން ތިކުރާ މަސައްކަތް ހުއްޓާލަން އެބަޖެހޭ. ޕީސީބީން އޮތީ ތިބޭފުޅުންނަށް ޖެއްސުމަށް އެއޮތީ ބަޔާން ނެރެފަ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ މަތިވެރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ޒަރީރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އަވަށްޓެރި އަށްގޭގެ ބަދިގޭގެ ހުރި ހުރިހާ ކާއެއްޗެއްސެއް ކާލައިގެން މާކުންބެސް ވިދާޅުވީ ތިމަންނެއް ނުކަމޭ. އެ މީހުންނޭ އެކަން ކުރީ އިއްޒަތްތެރި ރައީސް. ސިޔާސީ ގޮތުން މި ރާއްޖޭގެ ތާރީހުގެ ހިޔާލު ތަފާތުވީމަ އެންމެ ގިނަ މީހުން ހަގީގަތުގަ ކަނޑާލެވިގެން ދިޔައީ ނިމިދިޔަ ސަރުކާރުގެ އިއްޒަތްތެރި ރައީސް. ހާއްސަކޮށް އިންޓާނަލް އެ ޕާޓީ ތެރޭގަ އޮތް ފެކްޝަންތަކެއްގެ އިއްޒަތްތެރި ރައީސް ހިޔާލު ތަފާތުވެގެން ވެސް އެ ޕާޓީން އެ ޕާޓީގެ އަނެއް ފެކްޝަން މީހުން ވެސް އެންމެ ގިނަ ރާއްޖޭގެ ތާރީހު ކަނޑާލީ ހަމަ ނިމިދިޔަ ވެރިކަން އެމްޑީޕީ. ދެން އެބޭފުޅުން މިއަދު ސިޔާސީ ގޮތުން އަޅުގަނޑުމެންގެ ސަރުކާރުން މީހުން ބައެއްކުރަނީއޭ ކިޔައިގެން މިތަނަށް އެއްވެސް ކަހަލަ ހަގީގަތެއް ނެތް އިއްޒަތްތެރި ރައީސް. މި ގަރާރުގެ އަސްލު ހެޑިންނަށް ބަލިޔަސް އެބަ އެނގޭ މި އެއްވެސް އަސާސެއް ނެތް، އެއްވެސް ކަހަލަ ހެއްކެއް ގަރީނައެއް ނެތް. ހަމަ އެބޭފުޅުންގެ ހިޔާލީ ފްލޯއަކަށް ރައްޔިތުންގެ މެދުގަ ސަރުކާރާ ރައްޔިތުންނާ ނަފްރަތު އުފެއްދުމަށްޓަކާ އެބޭފުޅުން ހުށަހަޅަން އުޅޭ ގަރާރެއް. އެއްވެސް އަސާސެއް ގަރާރެއް އިއްޒަތްތެރި ރައީސް. މި އަޅުގަނޑު މި ދުށިން އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ދެންމެ އިޝާރާތް ކުރި ފަދައިން ނިމިދިޔަ ވެރިކަމުގަ މި ރާއްޖޭގެ ތާރީހު އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ހަމަ ނިމިދިޔަ ވެރިކަމުގަ ރަނގަޅަށް ކަމެއް ކޮށްދީފަ އޮތީ ހަމަ އެ ވާހަކަ ބުނާނެ ރަނގަޅު. ފުރަތަމަ 60 އަހަރު ދުވަހުގަ ރަނގަޅު އެމްޑީޕީ ވެރިކަމުގަ މާގިނަ ބަޔަކު ނުނަގާ ވަޒީފާތަކަށް. އެހެން ނަމަވެސް، ހަގީގަތަކީ އެތެރޭގަ އުފެދުނު ހަމަނުޖެހުމެއްގަ ނުވަތަ ހިޔާލު ތަފާތުވުމެއްގަ ޗެއާޕާސަން އިންތިހާބަކަށް ރާއްޖޭގެ ޕާޓީއެއްގެ އެތެރޭގެ ޗެއާޕާސަން އިންތިހާބު މި ގައުމުގެ ކުންފުނިތައް ހަލާކޮށްލީ. ރައީސް، ޗެއާޕާސަނަކަށް ނުކުތް އެ ޕާޓީގެ އެމްޑީޕީގެ ދެބޭފުޅެއްގެ ވާދަވެރިކަމުގަ އެއްބޭފުޅެއް ހުރީ މިނިސްޓަރަކަށް. އެބޭފުޅާ ނަންގަވަން ވެގެން، އެބޭފުޅާ ނަންގަވަން ވެގެން އެއްވެސް ވަރަކަށް ނުބަލާ، އެއްވެސް ވަރަކަށް ނުބަލާ ސަރުކާރުގެ ކުންފުނިތަކަށް މީހުން އަޅާލީ އިއްޒަތްތެރި ރައީސް. ފެނަކާގެ 10 މީހުން ތިބި ތަންތަނަށް 45 މީހުން، 15 މީހުން ތިބި ތަންތަނަށް 55 މީހުން، ސްޓެލްކޯގެ 15 މީހުން ތިބި ތަނަށް 35 މީހުން. މި ނިސްބަތުން މުވައްޒަފުން އިތުރުކުރީ، މުވައްޒަފުން އަޅާލީ އެ ކުންފުނިތަކަށް ނުކުތާވަރަށް އެންމެ އެތެރޭގެ އިންތިހާބެއްގެ ޗެއާޕާސަންގެ ވޯޓަށްޓަކާ. މީ ހަގީގަތުގަ އިނގޭތޯ ރާއްޖޭގެ ތާރީހުގެ ސަރުކާރުގެ ކުންފުނިތައް ނުކުތާވަރަށް މުވައްޒަފުން އިތުރުކޮށް، އެ ކުންފުނިތައް ބަނގުރޫޓް ކޮށްލުމުގެ މި ކަން ފެށިގެން މި ދިޔައީ ނިމިދިޔަ އެމްޑީޕީ ސަރުކާރުގަ ޗެއާޕާސަން އިންތިހާބު އިއްޒަތްތެރި ރައީސް މީ. މީ އެކަން ކުރި ގޮތަކީ މީ. ދެން މިއަދު ކޮން ވާހަކައެއްތޯ ދައްކަނީ އިއްޒަތްތެރި ރައީސް؟ ހަގީގަތުގަ މި ސަރުކާރަކީ މިހާތަނަށް ދިވެހި ރާއްޖޭގެ މަސައްކަތްތެރިންނާ އަދި ރާއްޖޭގެ ކުންފުނިތަކުގަ ވަޒީފާ އަދާކުރާ މީހުންނަށް އެންމެ ރަނގަޅަށް ކަންތައް ކޮށްދެމުންދާ ސަރުކާރަކީ މި ސަރުކާރު އިއްޒަތްތެރި ރައީސް. މި ސަރުކާރުން ސިޔާސީ ގޮތުން ހިޔާލު ތަފާތު ވިޔަކަސް އެއްވެސް މީހެއް ނުކަނޑާނެ އިއްޒަތްތެރި ރައީސް. ކިތައް ބޭފުޅުންތޯ ސިޔާސީ ގޮތުން އަދި މަގާމުގަ ތިބި ބޭފުޅުން އެބަދޭ މި ސަރުކާރަށް ބައެއް ފަހަރު ފާޑު ކިޔަމުން. އަދި އެއްޗިތައް ދެމުން އެއްވެސް ބޭފުޅަކު ނުކަނޑާ. މީ އެކަން ކުރާ ސަރުކާރެއް ނޫން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ދަންނަވަނީ ހަގީގަތުގަ މި ކުންފުނިތަކަށް ނިމިދިޔަ އެމްޑީޕީ ސަރުކާރުގެ ޗެއާޕާސަން އިންތިހާބުގަ ނުކުތާވަރަށް މީހުން އަޅާލުމުގެ ނަތީޖާއަކީ ރާއްޖޭގެ ޕްރޮޑަކްޓިވިޓީ، ރާއްޖޭގެ ޖީޑީޕީގެ ނިސްބަތުން އަޅުގަނޑުމެންގެ އުފެއްދުންތެރިކަން ވެސް ދަށަށް ދިޔަ. އިއްޒަތްތެރި ރައީސް، އަމިއްލަ މަސައްކަތް ކުރާނެ ބައެއް ނެތް. ފަޅު އޮޑިތައް، އޮޑިތައް ފަޅުވެފަ، މަސްވެރިކަމަށް ފުރާ ކިތައް އޮޑިތޯ ހުވަދު އަތޮޅު އައްޑު އަތޮޅު އޮތީ ދާނެ ދިވެއްސެއް ނުވެގެން. ދާނެ ދިވެއްސެއް ނުވެގެން. ދެން ކުރި ކަމަކީ ބޭރު މީހުންގެ ކޯޓާ މި ހިފެއްޓޭ ކިޔާފަ ދުވަސްކޮޅަކު ތާހިރުކޮށްލާފަ، އަނެއްކާ ލާ ނަގާ ނިމިދިޔަ އެމްޑީޕީ ވެރިކަމުގަ ވަކި ބަޔަކަށް ކޯޓާތައް ދޫކުރި. ދޫކޮށް އަޅާލި ދެން މި ވީ ގޮތަކީ އެއްކަލަ އޮޑި ފަހަރަށް މި ޖެހުނީ ބޭރު މީހުން އަރުވަން. މިއަދު އެގޮތަށް ނޫންތޭ މަސައްކަތް ކުރަނީ. މިއަދު ފަރުމަސް ބާނަން އަޅުގަނޑުމެން އޮޑިއަކަށް ދިޔަސް، ކަނޑުމަސް ބާނަން ދިޔަސް، އެ ތިން ހަތަރު ބޭރު ބިދޭސީން ނުލާ އެކަން ކުރެވޭކަށެއް ނެތް. މީ ނުކުތާވަރަށް ދިވެހި ރާއްޖޭ ކުންފުނިތަކަށް މީހުން ނިމިދިޔަ ސަރުކާރުގަ ހާއްސަކޮށް ޗެއާޕާސަން، އެމްޑީޕީގެ ޗެއާޕާސަން އިންތިހާބުގަ މީހުން ނުކުތާވަރަށް އަޅާލީމަ މި ގައުމަށް އިޤްތިޞާދަށް ލިބުނު ލަނޑަކީ އިއްޒަތްތެރި ރައީސް. މިއޮތީ ދީ ވަރަށް ބޮޑު ގެއްލުމެއް. މި މައްސަލަ ހައްލު ކުރަން ވަރަށް އުނދަގޫ ވާނެ އިއްޒަތްތެރި ރައީސް. މި ވަރަށް އުނދަގޫ މައްސަލަ ހަގީގަތުވެސް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ހައްލު ކުރަން ޖެހޭ. ހައްލު ކުރަން ޖެހޭ. އެހެންނަސް ވަރަށް އުނދަގޫ މައްސަލައެއް މި. އެމަ މިފަދަ ކަންކަން ކޮށްފަ ދެން އަޅުގަނޑުމެންނާ ދިމާލަށް އެބޭފުޅުން އެއްޗިހި ކީމަ ތެސާ މި ވަނީ އެއްކަލަ މާކުނބޭ ދައްކާ ކަހަލަ މި ދައްކަނީ. އަވަށްޓެރި ހުރިހާ ގެއެއްގަ ހުރި ހުރިހާ ބަތްކޮޅު ކާއެއްޗެއް ކާލައިގެން އައިސް މި އަހަނީ ކޮބާ ދެން ނެގޭ ކާއެއްޗެއް ތިމަންނަ ނުކަމޭ. އެމީހުން ކާލާފަ ކިހާ ސަޅި ވާހަކަ ދެއްތޯ؟ ދެން ކީކޭ ދަންނަވާނީ؟ އިއްޒަތްތެރި ރައީސް. އެހެންމަ ދަންނަވާނީ މިއަދު އިދިކޮޅު ފަރާތްތަކުން ދިވެހި ރާއްޖޭގެ މިއޮތް ސަރުކާރާ ދެކޮޅަށް އިނގޭތޯ ރައްޔިތުން ޖެއްސުމަށްޓަކާ ނުވަތަ ސަރުކާރަށް ރައްޔިތުން ޖެއްސުމަށްޓަކާ މިފަދަ ކިތަންމެ ގަރާރެއް އެބަ ލާ އެބޭފުޅުން ކޮންމެ ދުވަހަކުވެސް. އަދި ލާ މި ގަރާރު ބައެއް ބަހުސް ކުރެ ވިދާޅުވެ ތިމަންނަމެން ހުށަހަޅާ އެއްޗެއް ބަލައެއް ނުގަނޭ. އެވަރު ދޮގު އިއްޒަތްތެރި ދެން ހެދީމަ ކިހިނެއް ހަދާނީ؟ މިއަދު އަޅުގަނޑު ބަހުސް ކުރަން މިދަނީ އިދިކޮޅު ފަރާތްތަކުން ހުށަހަޅާފައި ގަރާރެއް. އެކަމަ އެބޭފުޅުން މާދަމާ ވިދާޅުވާނެ މިތަނަށް ތިމަންމެން ހުށަހަޅާ އެއްވެސް ގަރާރެއް ބަލައެއްވެސް ނުގަނޭ. ބަހުސްވެސް ނުކުރޭ. ރިޔާސަތު އެކަމަށް ޖާގައެއް ނުދޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ހިލްމީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ދެވަނަ ފަހަރަށް މި ފުރުސަތުގެ އެކަން އެދުނީ މި ގަރާރުގެ ހުރި ހައްސާސީ ކަންތައްތައް ވިސްނޭތީވެ. މި އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ވާހަކަޔަކީ ކޮންމެ މީހަކު ކުރިކަމުގައި ވިޔަސް ގޯސްކަމެއް ވާނީ ގޯސްކަމަކަށޭ. އެކަން ރަނގަޅު ކުރުމަކީ ދެން އަންނަ ބައެއްގެ ކަމެކޭ. އެހެންމަ އެ އުސޫލުން ބަލާއިރުވެސް މިކަން އެބަ ރަނގަޅު ކުރަން ޖެހޭ. އިއްޒަތްތެރި ރައީސް، ދައުލަތަށް ލިބޭ އެއްޗެއްގެ ތިންބައިކުޅަ ދެބަޔަށްވުރެ ބޮޑު ބައެއް މުސާރަޔަށް ޚަރަދު ކުރުމަކީ އެއީ އެއްވެސް ދައުލަތަކަށް ކެރިކުޅަދާނަވެގެން ވާނެ ކަމެއް ނޫން. ހަމައެއާއެކީގަ މިހާރު މި ސަރުކާރަށް ކުރަންޖެހިފައި އޮތް ކަމަކީ، ލިބޭ އެއްޗަކުން ސަރުކާރުތަކުން، ކުރީ ސަރުކާރުތަކުން ނަގާފައި ހުރި ލޯނު ދެއްކުމާ، އަދި އޭގެ އިތުރަށް ސަބްސިޑީ ދިނުމާ، ދައުލަތުގެ މުވައްޒަފުންގެ މުސާރަ ދިނުން. އެހެން ކަމެއް ކުރެވޭ ވަރެއް ނޫން މިހާރު މި ކަންތައްތައް ހުރި ގޮތުން. އެހެންވީމަ، ދައުލަތުގެ ޚަރަދުތަކާ އެއްޗެހި ހަމަޖެއްސުމަށްޓަކާ ކަންތައްތައް ކުރަމުން ތަރައްގީގެ ޕްރޮޖެކްޓްތައް ވެސް އެބަ ހިންގަން ޖެހޭ. ތަރައްގީގެ ޕްރޮޖެކްޓްތަކެއް ހިންގޭކަށް ނެތް މިގޮތަށް މިކަން ކުރާކަމަށް ވެއްޖިއްޔާ. އެއީ މި ސަރުކާރުގެ މައްސަލައެއް ނޫން. ކުރީ ސަރުކާރުތަކުން ނަގާފަ ހުރި ލޯނުތަކާ އަދި އެނޫންވެސް ކަންތައްތައް ކުރަން ޖެހެނީ މި ސަރުކާރުން ވީމަ އެކަންތައްތައް އެގޮތަށް ކުރަން ޖެހޭ. އިއްޒަތްތެރި ރައީސް، މިހާރުވެސް ދައުލަތުގެ މުސާރަޔަށް ގާތްގަނޑަކަށް 2 ބިލިއަން ހާ ރުފިޔާ ޚަރަދު ކުރަން ޖެހޭ. އެހެންނަމަވެސް މީ ވަރަށް ބޮޑު އަދަދެއް އޭގެ ނިސްބަތުން. އެހެންމަ އެކަން އެބަ ކުޑަކުރަން ޖެހޭ. ހަމައެކަނި ދައުލަތަކީ އާއްމު ރައްޔިތުން އެކަންޏެއް ނޫން، މި ދެންނެވި ވަޒީފާގަ އުޅޭ، މި ދައުލަތުގެ ވަޒީފާގަ އުޅޭ މީހުންނެއް ނޫން. ދައުލަތުގެ މި ތެރޭގަ އެހެނިހެން ކަންތައްތައް ވެސް އެބަހުރި. އިއްޒަތްތެރި ރައީސް، ޕްރޮޖެކްޓްތައް ހިންގަން ބަލާއިރު ޕްރޮޖެކްޓްތައް ހިންގޭނެ ގޮތެއް ނެތް. ޕްރޮޖެކްޓްތަކަށް މި ހިދުމަތް ފޯރުކޮށްދޭ މީހުންނާ، ތަކެތި ފޯރުކޮށްދޭ މީހުންނަށް ފައިސާ ދެވޭނެ ގޮތެއް ނެތް. އެހެންކަމުން ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދެވޭނެ ގޮތެއް ނެތް. އަޅުމެންގެ ރައްޔިތުން އިންތިހާއަށް ބޭނުންވޭ ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދަން. ހަމައެއާއެކީގަ އަޅުމެން މެމްބަރުންނަށްވެސް އެހާ ޕްރެޝަރ އާދޭ ޕްރޮޖެކްޓްތައް ކުރިއަށް ނުދާތީވެ. އެހެންވީމަ މިކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ ރައްޔިތުންގެ ހައްގުގައިވެސް މިކަން ކުރަންޖެހޭ ކަމެއް. މި ކަމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރާ ކަމެއް. މިހާރުވެސް ދައުލަތުގެ އެކި އެކި ވަޒީފާގަ އެބަތިބި ހެނދުނު އައިސް މި ފިނގަ ޖަހާފަ، ހަވީރު 4 ޖަހާއިރު ފިނގަ ޖަހާފަ ދާ އެތައް މުވައްޒަފުންނެއް. އެމީހުންނަށް މުސާރަ ދޭކަށް ނުޖެހޭ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވެއްޖިއްޔާމު ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ޚިދުމަތްތައް މަޑުޖައްސާލާފަކާ. އެހެންވީމަ މިކަން މި އެއީ މިގޮތަށް ކުރަންޖެހޭ ކަމެއް. މިހާރުވެސް ދައުލަތުގެ އެކި އެކި ފަރާތްތަކަށް ޚިދުމަތް ފޯރުކޮށްދީގެން، ތަކެތި ފޯރުކޮށްދީގެން، އެ ފައިސާ ނުލިބިގެން އެތައް ހާލެއްގަ ވިޔަފާރިވެރިން އެބައުޅޭ. އެ ވިޔަފާރިވެރިންނަކީ ދައުލަތަށް ޓެކްސް ދައްކާ މީހުން. ވިޔަފާރިވެރިންގެ ވިޔަފާރި ދަށްވެއްޖެ ކަމަށް ވެއްޖިއްޔާމު ޓެކްސް މަދުވެގެން ދާނެ. ޓެކްސް މަދުވީމަ ދައުލަތުގެ އާމްދަނީ މަދުވެގެން ދާނެ. އެހެން މިކަހަލަ ކަންތައްތައް މިހެން ހުރުމާއެކީގަ މީ ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރާތީ ވާހަކަ ދަންނަވާނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އެމްޕީ މައުރޫފް ޒާކިރު ހުށަހަޅުއްވާފައިވާ ގަރާރަށް އަޅުގަނޑު ތާއީދު ކުރަން. މި ގަރާރުގަ މި ބުނަނީ 33% ސަރުކާރުގެ ކުންފުނިތަކަށް ނެގިފައިވާ ވަޒީފާތަކުގެ 33% މުވައްޒަފުން އުނިކުރުމަށް ޕީސީބީން ސާކިއުލާއެއް ނެރެފައިވާތީވެ އެ ކަންބޮޑުވުމުގެ ވާހަކަ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ސަރުކާރު ކުންފުނިތަކަށް ނުކަތާ ވަރަށް ވަޒީފާ ދީ، އެކަންތައްތައް ކުރަން އޭރު ޕީއެންސީ ސަރުކާރުން ފެށި ހިސާބަކީ ރައްޔިތުންގެ މަޖިލީހުގެ ސުޕަ މެޖޯރިޓީ ހޯދަން ކުރަމުން އައި މަސައްކަތެއް އެއީ. އެ މަސައްކަތް ކާމިޔާބުވެ އެކަން ކޮށްދިނުމަށް އެދި ވައުދެއްގެ ގޮތުގަ ވަޒީފާގެ ޔަގީންކަން ރައްޔިތު މީހާ ހިސާބަށް ދީ، މިއަދު އެ ރައްޔިތު މީހާ އަނެއްކާ ބިކަ ކޮށްލުން އެއީ ހަމަ ޕީއެންސީން އެބޭފުޅުންގެ ނިޒާމުގެ ތެރެއިން ނޫނީ އެބޭފުޅުން ބޭނުންވާ ކަންތައްތަކުގެ ތެރެއިން އެބޭފުޅުން ކުރަމުން އަންނަ ކަމެއް. އޭރު ވަޒީފާގަ އެހެން ތަނެއްގަ ހުރި މީހާ އާއިލާ ކައިރިއަށް ރަށަށްދާން އެ ޔަގީންކަން ދިނުމާ އެކީގަ، ލިބުމާ އެކީގަ، އެގޮތަށް މަސައްކަތް ކޮށްދިނީމަ އޭގެ ބަދަލުގެ ގޮތުގަ ވަޒީފާ ލިބި، ރަށަށް އަނބިދަރިން ކައިރިއަށް، ދަރިފުޅު ކައިރިއަށް ކުޑަ މުސާރައެއް ކަމުގައި ވިޔަސް ވެސް ދިއުމުގެ ފުރުސަތު ލިބި، އެއަށް 2 އަހަރާ ބައި ވާ ހިސާބުން އަނެއްކާ އެ ވަޒީފާ ކަނޑާލާ ހިސާބުން ދެން މި ޖެހެނީ އެހެން ވަޒީފާއެއް ހޯދުމުގެ މަސައްކަތް ކުރަން. ނޫނިއްޔާމު އަނބިންނާ ދަރިންނާ ރަށާ ރައްޓެހިންނާ އާއިލާ މީހުން ދޫކޮށް އަނެއްކާވެސް އެހެން ދިމާލަކަށް ދާން. އެހެން ބަލާއިރު، މިއަދުގެ މި ސަރުކާރުގެ ދޯދިޔާ ކަންތަކާ، ނާގާބިލް ކަންތަކާ، އިޤްތިޞާދު މިއޮތީ ވަރަށް ބޮޑަށް ހީނަރުވެފަ. އެއްކަލަ ކުރީގަ ހުރި ވަޒީފާ ހޯދުމުގެ ފުރުސަތުވެސް ބޮޑުތަނުން ގެއްލިފަ މިއޮތީ އިއްޒަތްތެރި ރައީސް. މިޖެހެނީ އެއްކަލަ ވަޒީފާއިން 33% މީހުން ކަނޑާލާ، އެ ވަޒީފާ ކަނޑާލުމާ އެކީގަ އާއިލާ ބިކަވެ ނިކަމެތިވާ ހިސާބަށް މިދާންޖެހެނީ. އިޤްތިޞާދު މިހާ ބޮޑަށް ދަތި ދުވަސްވަރެއްގަ، ޓޫރިޒަމް އެހާ ހީނަރުވެފަ ދުވަސްވަރެއްގަ، އެނބުރި ވަޒީފާއަށް ދެވޭނެ، ވަޒީފާއެއް ލިބުމުގެ ފުރުސަތު ބޮޑުތަނުން މިއޮތީ ހަނިވެފަ އިއްޒަތްތެރި ރައީސް. މަސްވެރިކަން އިންތިހާއަށް ދަށް. ރަށުގަ ހުރެވޭކަށް ނެތް. ރިސޯޓަށް ދާން ބަލާއިރު، ރިސޯޓަކަށް ވަޒީފާ އިތުރަށް ނަގާނެ ވަޒީފާތަކެއް ނެތް އިއްޒަތްތެރި ރައީސް. މީ މިއަދުގެ ހާލަތު. މި ހާލަތު މިގޮތަށް މެދުވެރި ވެފައި އޮތް ދަނޑިވަޅެއްގަ، ސަރުކާރުން 33% ވަޒީފާއިން މަދުކޮށްލުމަކީ ހަގީގަތުގަ ރަށްރަށަށާ އާއިލާތަކަށް ނިކަމެތިކަން ލިބޭ ކަމެއް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންނަށް ލަފާ ކުރެވޭ ގޮތުގަ 10، 15,000 އާއިލާއަށް ބޮޑުތަނުން މި ދަތި އުނދަގޫތަކާ ކުރިމަތިލާން ޖެހޭނެ އިއްޒަތްތެރި ރައީސް. މީތޯ މި ސަރުކާރު އައިސް ރައްޔިތުންނަށް ހެޔޮ ވެރިކަމެއް ކޮށްދޭން އެ ވީ ވައުދުގެ ނަތީޖާއަކީ؟ މިއަދު އަޅުގަނޑުމެން އުފައްދަން ޖެހޭ ސުވާލެއް. މި އިއްޒަތްތެރި މަޖިލީހުގެ ހުރިހާ މެމްބަރުން، ޕީއެންސީގެ މެމްބަރުން ކަމުގައި ވިޔަސް ވެސް، ދެން އަމިއްލަ މެމްބަރެއް ކަމުގައި ވިޔަސް ވެސް، އެހެން ޕާޓީތަކުން އައިސް ތިބި އެހެން މެމްބަރުން ކަމުގައި ވިޔަސް ވެސް، އަޅުގަނޑުމެން މިއަދު ކުރަން ޖެހޭ ވަރު ކަމެއްތޯ މީ؟ ނޫނިއްޔާމު އަޅުގަނޑުމެންގެ އިޤްތިޞާދު މިއަށްތުރެ ރަނގަޅުކޮށް، އިޤްތިޞާދީ ގޮތުން ރާއްޖެ ކުރިއަރައިގެން ދިޔައީމަ، އަނެއްކާވެސް ވަޒީފާތައް އުފެދިގެން އަންނަ އިރު ކުރެވިދާނެ ކަމެއްތޯ؟ މިވެސް އަޅުގަނޑުމެން މިއަދު ވިސްނާލަން ޖެހޭ ކަމެއް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑަށް ހަމަ ޔަގީން ކަށަވަރު މި އިއްޒަތްތެރި މަޖިލީހުގަ ޕީއެންސީ މެމްބަރެއް ކަމުގައި ވިޔަސް ވެސް، އެ މެމްބަރެއްގެ ދާއިރާގެ މީހެއްގެ ވަޒީފާ އުނިވެގެން ދިއުމަކީ އެ މެމްބަރަކު އެދޭނެ ކަމެއް ނޫން. އަދި މިހާރު އެއީ ބޮޑުތަނުން އިތުރުވެފަ ކަމުގައި ވިޔަސް ވެސް، އެ އިތުރު ކޮށްގެން އެ ދާއިރާ އެކަމެއް އެ ކުންފުންޏެއް ހިންގޭނެ ގޮތެއް ހޯދުން ކަންނޭނގެ އެ މެމްބަރެއްގެ ބޭނުމަކަށް ވާނީ އިއްޒަތްތެރި ރައީސް. ކޮންމެ ގޮތަކަށް މިކަން މިހެން އޮތް ކަމުގައި ވިޔަސް ވެސް، ޕީއެންސީގެ މެމްބަރުންނަށް މަޖުބޫރު ވާނެ ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުން މި ވޯޓުގަ މި ގަރާރަށް ވޯޓު ދޭން އަންގާ ގޮތަކަށް ވޯޓު ދޭން. އެނޫން އެހެން ގޮތަކަށް ވޯޓު ދޭން މި ފްލޯއެއްގަ ނުވެ ތިބެވޭނެ. އެއީ މިއަދުގެ ހާލަތު އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން 19 ވަނަ މަޖިލީހުގަ ސުޕަ މެޖޯރިޓީ އޮތްއިރު، އޭރު ސަރުކާރަކުން އަޅުގަނޑުމެންނަށް ރައްޔިތުންގެ ކަންކަމުގަ ވަކި ގޮތްގޮތަށް ވޯޓު ދޭކަށް ނުވެ އަންގާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު 19 ވަނަ މަޖިލީހުގެ 5 އަހަރުގެ ދައުރެއް ނިމިގެން ދިޔައިރު، ދުވަހަކު ރައީސް އޮފީހުން ވަކި ގޮތަކަށް ވޯޓު ދޭށޭ ކިޔާފަ އަޅުގަނޑަކަށް ނުގުޅާ އިއްޒަތްތެރި ރައީސް. މީ ހަގީގަތް. އެހެންވެ، އަޅުގަނޑު މި ދެންނެވީ އެއީ އޭރު އެކަން ހިނގި ގޮތް. އެހެންނަމަވެސް މިއަދު އެކަން ހިނގަނީ އެގޮތަކަށް ނޫން އިއްޒަތްތެރި ރައީސް. ސީދާ ވަކި ފަރާތަކުން ވޯޓް ދޭން އަންގާ ގޮތަކަށް ވޯޓް ދޭން މަޖުބޫރުވެފަ މި އޮންނަނީ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ ހައްގުގަ، ދާއިރާގެ ހައްގުގަ، ދާއިރާ ރައްޔިތުން ބޭނުންވާ ގޮތަކަށް ދާއިރާ ރައްޔިތުންގެ މެމްބަރަކަށް މިއަދު ވޯޓް ދެވޭކަށް ނެތް. އަޅުގަނޑު ހަމަ މި ގަރާރަށް ތާއީދުކުރަން އަދި ހުރިހާ އިއްޒަތްތެރި އެހެން މެމްބަރުން ކައިރީގަސް މި ގަރާރަށް ތާއީދުކޮށްދިނުމަށް އެދެން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ. އެމްޑީޕީގެ ވަގުތު މިހާރު ވަނީ ހަމަވެފަ. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ގަރާރަށް ދެވަނަ ފުރުސަތެއް ހޯދައިގެން ވާހަކަ ދައްކާލަން މި ފުރުސަތަކަށް އެދުނީ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރުގެ ކަންބޮޑުވުމެއް އޮވެގެން މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށައެޅިފައި ގަރާރަކަށް ވާހަކަ ދައްކަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މިއަދު މި ގަރާރަށް އެމްޑީޕީގެ ފަރާތުން ވާހަކަފުޅު ދައްކަވަމުން ގެންދިޔަ ބައެއް އިއްޒަތްތެރި މެމްބަރުންގެ ކަންބޮޑުވުންތައް އަޅުގަނޑު އަޑުއަހާލައިފިން. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ކަންބޮޑުވެފަ މިހިރީ އެބޭފުޅުންގެ ކަންބޮޑުވުންތައް އެހެން ހުރީމަ. ދެން އެހެން ނަމަވެސް، މި ގައުމު އަސްލު ހަގީގަތުގަ މި ހިސާބަށް ވެއްޓިގެން އިޤްތިޞާދީ ހާލަތާ، ރައްޔިތުންގެ ފުއްދުންތެރިކަމާ، ގައުމުގެ ބޮޑެތި މި އިޤްތިޞާދީ ސިނާއަތްތައް ފުނޑުފުނޑުވެގެން ގޮއްސާ މިއޮތީ މި ބޭފުޅުންގެ ދައުރުތަކުގެ ކަންތައްތައް ކޮށްފަ ހުރި ގޮތުގެ ސަބަބުން ކަން މި ބޭފުޅުންނަށް ވިސްނިވަޑައެއް ނުގެން އޮތް އޮތުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެން ވަރަށް ހިތާމަކުރާ ކަމެއް. އަޅުގަނޑުމެންގެ ދެންމެ މި އަޅުގަނޑުގެ ކުރިން ވާހަކަފުޅު ދެއްކެވި އެމްޑީޕީ ޕާލަމެންޓްރީ ގުރޫޕްގެ ލީޑަރުގެ ކަންބޮޑުވުން ވެސް އަޅުގަނޑުމެން އަޑުއަހައިފިން. އެހެންނަމަވެސް، އެބޭފުޅުންގެ އެ ކަންބޮޑުވުމެއް އަޅުގަނޑުމެން މި އިއްޒަތްތެރި މަޖިލީހުގެ ވާހަކަފުޅު ދައްކަވަމުން އަޅުގަނޑުމެންގެ ޕާޓީގެ އިއްޒަތްތެރި މެމްބަރަކު ފާހަގަކުރެއްވި، އެބޭފުޅުންގެ އެތެރޭގެ އިންތިހާބަކާ ގުޅުވައިގެން ކުންފުނިތަކަށް ވެއްދި މުވައްޒަފުންގެ ވާހަކަފުޅު. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ވަރަށް ކަންބޮޑުވި އެދުވަސްވަރު އެއްވެސް ހަމައެއް ލަމައެއް ނެތި، މަސްދޯނި ފަހަރުގަ ތިއްބަވާ އަޅުގަނޑުމެންގެ ޒުވާން ކެޔޮޅުންނާ ފަޅުވެރިންތައް ނަގާ ރަށު ބަންދަށްލާ ކުންފުނިތަކުގެ މުވައްޒަފުންނަށް އަދި ކުންފުނިތަކުގެ މުވައްޒަފުން ބޭނުން ނުވާ ހާލަތުގައި ލައިގެން މުޅި މި އަޅުގަނޑުމެންގެ ބޮޑެތި ކުންފުނިތަކުގެ މާލީ ހާލަތު އެދަރަޖައަށް ވައްޓާލި، ވައްޓާލުން ދިޔައިރުގަ ހަމަ އިއްޒަތްތެރި މެމްބަރު ނާޒިލްމެން ވެސް ހަމަ ސަރުކާރުގަ ތިއްބެވި، މަޖިލީހުގަ ތިއްބެވި. އެކަން ހުއްޓުވާކަށްވެސް މަސައްކަތެއް ނުކުރައްވާ. ޕާލަމެންޓްރީ ގުރޫޕުގަ މި އިސްކޮށް ތިއްބެވި ބޭފުޅުން، ހަނިމާދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ޣަފޫރުމެން ތިއްބެވި މާލިއްޔަތު ކޮމިޓީގަ ތިއްބަވައިގެން ވެސް ގައުމެއްގެ ހާލަތު ވެއްޓެމުން އައި އިރުގަ އެއަށް ބަހެއް ވިދާޅު ނުވެ، މިއަދު އެބޭފުޅުންގެ ކަންބޮޑުވުން މިހިސާބަށް ގޮސްގެން ގައުމުގެ ހާލަތު ރަނގަޅުކުރުމަށް ކުރެވޭ މަސައްކަތްތަކަށް ދެކޮޅު ހައްދަވާތީ މީ އަޅުގަނޑު ވަރަށް ކަންބޮޑުވާ ކަމެއް. އިއްޒަތްތެރި ރައީސް، ގައުމުގެ މާލީ ހާލަތު ރަނގަޅުކޮށް، ރޫފަ ރަނގަޅުކޮށް އޮތް ގައުމެއް އަޅުގަނޑުމެން އެމްޑީޕީއަށް ރައްޔިތުން ހަވާލުކުރީ 2018 ވަނަ އަހަރު. ގައުމުގެ މި މާލިއްޔަތުގެ ފައިސާ ހުންނާނެ، އިޤްތިޞާދަށް ފައިސާ އުފެއްދޭނެ ވަސީލަތްތައް ގާއިމުކޮށްފަ އޮންނާނެ، އިޤްތިޞާދީ ހަރަކާތްތައް ހިންގި، ރައްޔިތުން އުފާފާގަތިކޮށް އުޅުނީ، ބަޖެޓުގަ ހުންނާނެ ފައިސާ. ކުންފުނިތައް އޮތީ ރޫފަ ރަނގަޅު ލެވެލްއެއްގަ، ކުންފުނިތަކުގެ އޮންނަންވާ ލެވެލްއަށްވުރެން އިތުރަކަށް މުވައްޒަފުންނެއް ނުތިބޭނެ. 2018 ވަނަ އަހަރު ވެރިކަމާ އަޅުގަނޑުމެން އެމްޑީޕީ ރައްޔިތުން ހަވާލު ކުރިއިރު. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އިއްޒަތްތެރި ރައީސް، ސިޔާސީ މަޤްޞަދަށްޓަކާ، ސިޔާސީ ގޮތުން މީހުން ވަކިކުރަމުން ދިޔަ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. އަޅުގަނޑުމެން ސަރުކާރުގެ ސަމާލުކަމަށް މިކަން ގެނައުމަށްޓަކާ އަޅުގަނޑުމެން އޭރު އިދިކޮޅު ކޯލިޝަނެއްގެ ހައިސިއްޔަތުން ޕީޕީއެމް ޕީއެންސީ ކޯލިޝަނުން އަޅުގަނޑުމެން އިސްވެ އޮންނާނެ ދަފްތަރެއް އެކުލަވާލާފަ. އިއްޒަތްތެރި ރައީސް، ނުހައްގުން ވަޒީފާއިން ވަކިކުރާ މީހުން ވަޑައިން އަޅުގަނޑުމެންގެ ޕާޓީ މި ދަފްތަރުގަ މި ނޯޓު ކުރައްވާށޭ. ދަފްތަރު ފުރުނު އިއްޒަތްތެރި ރައީސް. ދަފްތަރު ފުރުނު ނުހައްގުން ސިޔާސީ މަޤްޞަދެއް ހާސިލް ކުރުމަށްޓަކާ ސިޔާސީ ގޮތުން ވަޒީފާއިން ވަކިކުރި މީހުންގެ ދަފްތަރު ފުރި ބަންޑުންވެގެން ދިޔަ އިއްޒަތްތެރި ރައީސް އެމްޑީޕީގެ ވެރިކަމުގެ ތެރޭގަ. ސަމާލުކަމަށް ގެނައި. އެބޭފުޅުންގެ ޕާޓީގެ ތެރެއިން އެތައް ހާސް ޒުވާނުންނެއް މަގުމަތި ކުރަމުން ދިޔަ ދަނޑިވަޅެއްގަ އެބޭފުޅުން އިސްވެ އެ އާއިލާތަކުގެ ހައްގުގަ ބަސް ވިދާޅު ނުވީމަ، އަޅުގަނޑުމެން ވާދަވެރި އިދިކޮޅު ސިޔާސީ ޕާޓީއެއްގެ ހައިސިއްޔަތުން ސަރުކާރުގެ ސަމާލުކަމަށް މިކަން ގެނައިން އިއްޒަތްތެރި ރައީސް. އެހެންނަމަވެސް، ރިއެކްޓެއް ނުކުރެއްވި، އަޅައެއް ނުލެއްވި އިއްޒަތްތެރި ރައީސް. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ފުނި ފުންޏަށް ހާހުން ހާހަށް ވަޒީފާތައް އިތުރުކުރަމުން ދިޔަ މަންޒަރު އިއްޒަތްތެރި ރައީސް. ކުރާނީ މަސައްކަތެއް ނެތް ހާލަތުގައި ސަރުކާރު ހިއްސާވާ ކުންފުނިތައް ފުރި ބަންޑުން ވާވަރަށް ވަޒީފާތައް އުފެއްދި. ނަތީޖާއަކަށް ވެގެން ދިޔައީ މަސްދޯނި ފަހަރު ފަޅުވުން، މަސްދޯނި ފަހަރު ރަށު ފަޅުތެރޭގަ ތާށިވުން، ބަންދުވުން، މަހަށްދާނެ ދިވެހިން ނުލިބުން. އޭގެ ނަތީޖާއަކީ ބިދޭސީން މިއަދު މަސްދޯނި ފަހަރުގަ ގިނަވެގެން ދިޔުން އިއްޒަތްތެރި ރައީސް. މީ ގައުމެއްގެ އިޤްތިޞާދު ފުނޑާލި ގޮތް އަޅުގަނޑުމެން މި ދައްކާލަން ދަންނަވަނީ އިއްޒަތްތެރި ރައީސް. މިއަދު ގައުމު ހަމަމަގަށް އެޅުވުމަށްޓަކާ މީގަ ރަނގަޅު އެއްގޮތެއް ވިސްނޭ ރައީސް، ރަނގަޅު އެއްގޮތެއް ވިސްނޭ. ގައުމު ހަމަމަގަށް މި އެބޭފުޅުންގެ ނަޒަރުގަ މުޅި މި ވަޒީފާތައް މީހުން އިތުރުވެގެން ނުވަތަ ކުންފުނިތަކުގެ މީހުން ހާހުން ހާހަށް އިތުރު ވެއްޖެޔޭ ކިޔާފަ މި ވާހަކަ ވެސް ދައްކަނީ މި ބޭފުޅުން. އުސޫލީ ގޮތުން އޮންނަ ހަމާގެ ތެރެއިން މިކަން ހައްލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާއިރު މި ވާހަކަ ވެސް ކަންބޮޑުވެގެން ދައްކަނީ މި ބޭފުޅުން. ހަމަ އެއްގޮތަކަށް ވެސް ރަނގަޅު ގޮތެއް މި ބޭފުޅުންނަކަށް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އިއްޒަތްތެރި ރައީސް، ސިޔާސީ މަޤްޞަދެއް ހާސިލް ކުރުމަށްޓަކާ، ސިޔާސީ މަޤްޞަދެއް ހާސިލް ކުރުމަށްޓަކާ، ވަކި ގޮތަކަށް ވަޒީފާ އަދާކުރަމުން ގެންދާ ދިވެހި ޒުވާނާގެ ވިސްނުން ބަދަލު ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތެއް މި ސަރުކާރަކުން ނޯންނާނެ އިއްޒަތްތެރި ރައީސް. މިއަށްވުރެ މިނިވަންކަމާ އެކީގަ ވަޒީފާ އަދާ ކުރަމުންދާ ކުންފުނިތަކުގަ ވަޒީފާ އަދާ ކުރަމުންދާ ދިވެހި ޒުވާނުންނަށް މިނިވަންކަމާއެކީގަ ވަޒީފާ އަދާ ކުރަމުންދޭ ދުވަސްވަރެއް ދިވެހި ތާރީހު ނުދެކޭ އިއްޒަތްތެރި ރައީސް. ފެނަކާގަ މަސައްކަތް ކުރަމުން ގެންދާ ދިވެހި ޒުވާނާ އޭނަގެ ވިސްނުން އަޅުގަނޑުމެންގެ ޕާޓީއާ ދެކޮޅު ހިނދު އޭނަ އެބަ އޭނަގެ މިނިވަންކަންމަތީގަ އެމްޑީޕީ ދިދަ ހިފައިގެން އެމީހުންގެ ވެރިން ވަޑައިގަންނަވާއިރު އެބަ ނުކުމޭ އިއްޒަތްތެރި ރައީސް. ފެނަކަ ޔުނީފޯމުގައި ތިއްބަވާ މުވައްޒަފުން އަޅުގަނޑުމެން ދެކެން. މި ވެރިކަމުގަ އިއްޒަތްތެރި ރައީސް މި ދެންނެވީ އާރުޑީސީގެ މުވައްޒަފުން އެބޭފުޅުންގެ މަސައްކަތުގެ ވަގުތުން ބާކީ ލިބޭ ވަގުތުގަ އެބޭފުޅުން ކުރާ ސިޔާސީ މަސައްކަތުގެ ތެރެއަށް ޝާމިލުވެގެން އުޅޭތަން އެބަ ދެކޭ. މީ ދިވެހި ތާރީހު، މީ ފެހި ގާނޫނު އަސާސީ ވުޖޫދުވި ފަހުން ދެކުނު ދުވަހެއް ނޫން. ކޮބާތޯ ސިޔާސީ ގޮތުން މީހުން މި ސަރުކާރުން ވަޒީފާއިން ވަކިކުރޭ މި ދައްކާ ބަހުގެ ހަގީގަތަކީ؟ އެހެންވީމަ އިއްޒަތްތެރި ރައީސް މީ ސިޔާސީ ބަހުސެއް. ސިޔާސީ ބަހުސެއް. މީގެ ތެރޭގަ ބައެއް ކުދިން ފަރުވާ ކުޑަވެގެން ވަޒީފާއަށް ނުނުކުމެ، އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ތަފާސް ހިސާބު ބެލިއިރުގަ އާރުޑީސީގެ އެބަ ތިއްބަވާ 300 މުވައްޒަފުން އެއްގޮތަކަށްވެސް ވަޒީފާއަށް ނުނުކުންނަވާ. އެއްގޮތަކަށް ވެސް ނުނުކުންނަނީ އިއްޒަތްތެރި ރައީސް. އެހެންވެ، އެމީހުންނާ ދޭތެރޭ އޮންނަ އުސޫލު ތެރެއިން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅިގެން، އެމީހުން އެކައުންޓަބަލް ކުރުވުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް ކުރާނެ. އެ ކުންފުނިތަކުން ކުރަން ޖެހޭ ކަމެއް އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑާ ބައްދަލުވީ އެމްޑީޕީގެ ވެރިކަމުގެ ތެރޭގެ ކުންފުންޏެއްގެ މެނޭޖިން ޑިރެކްޓަރަކަށް. އަޅުގަނޑު ކަންބޮޑުވެގެން މި ވާހަކަ ދެއްކީމަ ވިދާޅުވީ، ސުޖާއޭ ތިމަންނަމެން ވިސްނާފައޭ އޮންނާނީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ވިދާޅުވިއޭ، ރައީސް ނަޝީދު ހިމެނިވަޑައިގަންނަވާ ގޮތަށް ތިމަންނަމެން ވަރަށް އެކުއެކީގަ ތިބި ވަގުތެއްގަ މިކަން ކުރަމުން ދާތީ ތިމަންނަމެން މަޝްވަރާ ކުރީ އޮތް ވަރަކަށް އެޅުމެއް، ފުރަތަމަ އެޅުމެއް. އޭރުން ރަށްރަށުގަ ތިއްބަވާ އާއިލާތައް ތިބޭފުޅުންގެ ޕާޓީގެ މީހުން ވެސް އުފާވާންނުހޭ ވަޒީފާ ލިބުނީމަ. ރައްޔިތުން ބަލަނީކީ މިހާރު އެއް ނޫނޭ. ވަޒީފާ ލިބުނީމަ އެމީހުން އޯކޭވެޔޭ. މި ވިސްނުން، ވެރިންގެ ލެވެލްގަ ވިސްނުން ހުރި ގޮތް މި. ދެން އަޅުން ދެންނެވި އެހެންނަމަވެސް މީ ގައުމެއް ނޫންތޯއޭ، މި ގައުމާ ދޭތެރޭ އެބަ ވިސްނަން ޖެހެއެއްނޫންތޯއޭ. މީ ދިވެހި ރައްޔިތުންގެ ޓެކްސް ފައިސާއިންނޭ މުސާރަ މި ދެނީ. ވިދާޅުވީ، އަޅުގަނޑުމެން ނިންމާފަ އޮންނާނީ 2023ގަ ނިމުނީމަ އެއްކޮށް ކަނޑާލާ ގޮތަށޭ. ބައްލަވާ، ހީލަތްތެރި ނުބައި ވިސްނުން އޮތް ގޮތް. ރައްޔިތުންނަށް، ރައްޔިތުންގެ ޓެކްސް ފައިސާއިން މުސާރަ ދޭ، ރަށްރަށުގަ ތިއްބަވާ ކުންފުނިތަކަށް މި އަޅަނީ އެޅެން އޮތް ވަރަކަށް ވަޒީފާގެ ފުރުސަތު ފުރަތަމަ ދެނީ. ދީފަ ވޯޓުގެ މަޤްޞަދު ހާސިލްވެ ނިމުނީމާ މިއޮތީ ވިސްނާފަ އެންމެން ވަކިކުރާ ގޮތަށް. މީ ވިސްނުން އޮތް ގޮތް އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، މީ ދުވަހަކުވެސް، ދުވަހަކުވެސް މި މީހުންގެ ވިސްނުން ރަނގަޅެއް ނުވާނެ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް މި އޭރު އަޑު އިވޭ، އެމްޑީޕީގެ ތެރޭގައި ތިބެޔޭ ރަނގަޅު ވިސްނުމުގެ މީހުން. އަޅުގަނޑަކަށް މިހާރު އެއްގޮތަކަށް ވެސް ނުވިސްނޭ. އަޅުގަނޑު ކުރިން ހީކުރީ ޑޮކްޓަރ ޝަމްހީދުމެން ކަހަލަ ބޭފުޅުން އެމްޑީޕީއަށް ވަޑައިގެންނެވީމަ، ކުރީގެ މި ގައުމީ ޕާޓީގެ ބޭފުޅުން އެމްޑީޕީއަށް ވަޑައިގެންނެވީމަ، ކޮންމެވެސް މިންވަރަކަށް ހަރުދަނާކަން އަންނާނެޔޭ. އެހެންނަމަވެސް، މިހާރު އަޅުގަނޑަށް ވިސްނިއްޖެ އިއްޒަތްތެރި ރައީސް، މި ރަނގަޅު އެތަނަށް ދިޔުމާ އެމީހާ ހަލާކުވަނީ އިއްޒަތްތެރި ރައީސް. މި ކިތަންމެ ރަނގަޅު މީހަކުވެސް އެ ޕާޓީއަށް ވަނީމަ ހަލާކުވަނީ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، މި ގައުމު ހަމަމަގަށް އެޅުވޭނީ ފެއްސާ ރަތާ ހުދުގެ ވިސްނުމުން ހުރިހާ ސިޔާސީ ޕާޓީތަކެއް ވިސްނުން އެއްކޮށްގެން، އަދި މާލިޔަތު ކޮމިޓީން ކުރާ މަސައްކަތްތަކަށް އެމްޑީޕީގެ ބޭފުޅުން ވެސް ވިސްނުން އިސްކޮށްގެން، ބައިވެރިވެގެން، އެބޭފުޅުން އެ ކޮމިޓީން އަރުވާ ލަފާފުޅުތަކުގަ ރަނގަޅަށް ހީލަތްތެރި ވިސްނުމަކަށް ނޫން، ރަނގަޅު ވިސްނުމުގަ ބައިވެރިވެގެން މި ގައުމު ހަމަ މަގަށް އެޅުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތު ރިކޮމެންޑޭޝަން ނާންނަނީކީ ނޫން، އައިއެމްއެފުން ވެސް ރިކޮމެންޑޭޝަން ނެތީކީ ނޫނޭ އިއްޒަތްތެރި ރައީސް އެމްޑީޕީ ވެރިކަމުގަ. ވޯލްޑް ބޭންކުގެ ރިކޮމެންޑޭޝަން ހުއްޓޭ، އައިއެމްއެފްގެ ރިކޮމެންޑޭޝަން ހުއްޓޭ، ދިވެހި ރާއްޖޭގެ އެސްއޯއީތައް ހަމަ މަގަށް އަޅުވަން ކުރަން ކިތަން އިއްޒަތްތެރި ރައީސަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ ތީ މާލިޔަތު ކޮމިޓީގެ މުގައްރިރު. ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ އެމްޑީޕީ ވެރިކަމުގަ ސަރުކާރު ހިއްސާވާ ކުންފުނިތައް ބޯވަތަށް ޖަހާ އަޑިއަށްދަމުން ދިޔަ ދަނޑިވަޅުގަ ދުނިޔޭގެ މާލީ އިދާރާތަކުން މި ރައްޔިތު މަޖިލީހުގެ ކަމާ ގުޅުންހުރި ކޮމިޓީތަކަށް ފޮނުވާފަ ހުރި ރިކޮމެންޑޭޝަން، ދިވެހި ސަރުކާރަށް ފޮނުއްވާފަ ހުރި ރިކޮމެންޑޭޝަން އިއްޒަތްތެރި ރައީސް. ތިހެން ނަހައްދަވާރޭ، ހަރަދު ބޮޑުވަނީ، ހަރަދު ކުޑަކުރާށޭ، ކުންފުނިތަކު މުވައްޒަފުން މަދުކުރާށޭ، ރިކޮމެންޑޭޝަން. އެހެންނަމަވެސް އަމަލު ކުރެއްވިތޯ؟ އެ ދުވަހު އެކަން ކުރެއްވި ނަމަ މިއަދު މި ގައުމު އޮންނާނީ ހަމަމަގަށް އެޅުވިފަ. އެ މަސައްކަތް ރައީސް މުއިއްޒު އެ ކުރައްވަނީ. އިއްޒަތްތެރި ރައީސް، އެކަމުގަ ޖެހެނީ ފެއްސާ ރަތާ ހުދުގެ ވިސްނުމުން އަޅުގަނޑުމެން އެންމެން ވިސްނަން. މީ ސިޔާސީ ގެ ދިވެހިރާއްޖޭގެ. މި ގޭ ތެރެއިން މި ވިސްނުން އަޅުގަނޑުމެން އެންމެން އެކުއެކީގަ ވިސްނުން އިސްކޮށްގެން ނޫން ގޮތަކަށް މި ގައުމު ސަލާމަތް ކުރެވޭނެ ކަމަކަށް އަޅުގަނޑު ގަސްތެއް ނުކުރަން. އެދުވަސް އަޅުގަނޑުމެންނަށް ދައްކައިފި ކަމުގަ ވާނަމަ، މަސްވެރި ސިނާއަތަށް ދިވެހިން އަންނާނެ. ވެމްކޯގަ ތިބޭނީ ކުނި ނަގަން ދިވެހިން. އިއްޒަތްތެރި ރައީސް، މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަނީ އަޅުގަނޑުމެން 2018އާ ހަމަޔަށް ދެކުނު ދިވެހިރާއްޖެއެއް ނޫން. އެހެންނަމަވެސް، އޭގެ ފަހުން 2018އިން 23އާ ދޭތެރޭ ދިވެހިރާއްޖެ މި ވައްޓާލި އަނދަވަޅުގެ ސަބަބުންނޭ އިއްޒަތްތެރި ރައީސް، މަސްދޯނި ފަހަރުގަ ބިދޭސީން މި ތިބީ. ގޭބީސީތަކުން ކުނި ނަގަން ބިދޭސީން މި ދަނީ. އޭގެ ކުރީގަ އިއްޒަތްތެރި ރައީސް ދިވެހިން ދެކުނު މަންޒަރެއް ނޫން. ދިވެހި މަސް އުޅަނދު ފަހަރުތަކުގަ ތިއްބަވާނީ ދިވެހިންނޭ. ނޫކަށި ފުރާގެ ދިވެހި ޒުވާނުންނޭ. ގޭބީސީތަކުން ކުނި ނަގަން ދިޔައީ ދިވެހިންނޭ. ދިވެހިންނަށް ފުރުސަތު ހޯދަދޭން މި އޭރު އުފައްދަވާފަ ހުރި ކުންފުނިތައް އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުން ދަންނަވާލަން ބޭނުން ވަނީ، މިއުޅެނީކީ ސިޔާސީ ވިސްނުމެއް އޮވެގެން، ދިވެހިރާއްޖޭގެ ވަޒީފާތަކުގަ ތިއްބަވާ ދިވެހި ޒުވާނުން ވަކިކުރަނީކީ ނޫން. ކުންފުނިތަކުގަ ރައިޓް ސައިޒް ކުރަނީ، ރައިޓް ސައިޒް ކުރާއިރު އޭގެ މާނައަކީ އެމީހުން ވަކިކޮށްފަ އެއްލާލަނީކީ ނޫން އިއްޒަތްތެރި ރައީސް. އެ އޮޕޮޗުނިޓީ އެ ކުންފުނިތައް ހަމަ މަގަށް އެޅުވުމަށްޓަކާ އޮންނަ އުސޫލު ތެރެއިން ކުރެވޭ މަސައްކަތްތައް ކުރާނެ ޕީސީބީން. ޕީސީބީން އެ ވިދާޅުވަނީ އެ ވާހަކަ އިއްޒަތްތެރި ރައީސް. އެއަށް އަޅުންމެން އެންމެން އެއްބާރުލުން ދޭން ޖެހޭ ކަމަށް އަޅުން ގަބޫލު ކުރަމުން، މި ގަރާރަކީ ސިޔާސީ ގަރާރެއް ކަމަށް ދަންނަވަމުން، މިއަށް ތާއީދު ވެސް ނުކުރާ ވާހަކަ އަޅުން ދަންނަވަމުން ނިންމާލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބުން މި ގަރާރަށް ވާހަކަފުޅު ދައްކަވަން އެދުނު ހުރިހާ ފަރާތްތަކަށް ފުރުސަތު ދީ ނިމުނީ. މި ގަރާރަށް ވޯޓަށް އެހުން ވޯޓު ގަޑީގަ އޮންނާނެ ވާހަކަ ވެސް ދަންނަވަން. ދެން މިއޮތީ މި ކޮމިޓީން ހުށަހަޅާ ކަންތައްތައް. މި ކޮމިޓީން ހުށަހަޅާ ކަންތައްތައް ނިމުމަށްފަހުގަ އަޅުގަނޑުމެން އެ ވޯޓު މި ނަގާނެ ވާހަކަ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވަން. އަޅުގަނޑުމެން އެގަޑީގަ ވޯޓު ނަގާ ސަބަބަކީ މިހާރު މި ކޮމިޓީތަކުގެ މަސައްކަތް މި މަޖިލިސް ހިނގަމުންދާ ގަޑީގަ ތަންކޮޅެއް ހިނގަން އުނދަގޫވާތީއާ އެކީގަ އެހިސާބުން ފެށިގެން އަޅުގަނޑުމެން ކުރީގަ އޮންނަ ގޮތަށް އެއްގަޑި ބައިގެ ބަދަލުގަ މަސައްކަތް ނިމުމަށް ފަހުގަ ވޯޓަށް މި އަހަނީ. އޭގެ ފަހުން އަޅުގަނޑުމެން ކޮމިޓީތަކަށް ފުރުސަތު ދޫކޮށްލަނީ، ވަގުތު ދޫކޮށްލަނީ. އެ ކޮމިޓީތަކަކީ ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށްޓަކާ އެންމެ ބުރަ މަސައްކަތެއް ކުރާ ބަޔަކީ ކޮމިޓީތަކުގެ މެމްބަރުން. އެހެންވީމަ އެ ފުރުސަތު ދިނުމުގެ ގޮތުން އަޅުގަނޑުމެންގެ ވޯޓު ގަޑި ތަންކޮޅެއް އަވަސްކޮށްލަނީ. ދެން 8.1، ކިންގްޑަމް އޮފް ބެލްޖިއަމަށާ ޔޫރަޕިއަން ޔޫނިއަންއަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާ ސަފީރު ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ މައްސަލަ ހާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅައިދެއްވާނީ ހާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީގެ މުގައްރިރު، މަތިވެރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކިންގްޑަމް އޮފް ބެލްޖިއަމަށާ ޔޫރަޕިއަން ޔޫނިއަނަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ސަފީރުކަން ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާ މައްސަލަ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް އަޅުގަނޑު މި އިއްޒަތްތެރި މަޖިލިސް މި ހުށަހަޅަނީ. މިއީ 7 ޖުލައި 2026ގައި ބޭއްވި ރައްޔިތުން މަޖިލީހުގެ 2026 ވަނަ އަހަރުގެ ދެވަނަ ދައުރު 11 ވަނަ ޖަލްސާގައި ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 101 ވަނަ މާއްދާ، ދައުލަތުގެ ގާނޫނު ނަންބަރު 20/2021، ދިވެހިރާއްޖޭގެ ފޮރިން ސާވިސް ގާނޫނުގެ 14 ވަނަ މާއްދާއާ ގޮތުގެ މަތީން ސީނު ހުޅުދޫ ގޯރަންވިލާ އަލްއުސްތާޛާ ފާތިމަތު ދިޔާނާ ކިންގްޑަމް އޮފް ބެލްޖިއަމަށާ ޔޫރަޕިއަން ޔޫނިއަނަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ސަފީރުކަމަށް ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވި މައްސަލަ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓެވެ. މައްސަލަ ދިރާސާކުރާ މަސައްކަތް ކުރިއަށް ދިޔަ ގޮތް އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރުން ހިއްސާކޮށްލާނަން. ސީނު ހުޅުދޫ ގޯރަންވިލާ އަލްއުސްތާޛާ ފާތިމަތު ދިޔާނާ ކިންގްޑަމް އޮފް ބެލްޖިއަމަށާ ޔޫރަޕިއަން ޔޫނިއަނަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ސަފީރުކަމަށް ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާ މައްސަލަ ދިރާސާ ކުރުމަށް ކޮމިޓީއަށް ފޮނުވުމާއެކު މި މައްސަލަ ދިރާސާ ކުރުމަށްޓަކާ ކޮމިޓީން ވަނީ ކޮމިޓީގެ ތިން ބައްދަލުވުމެއް ބާއްވާފަ. އެގޮތުން 8 ޖުލައި 2026ގައި ބޭއްވި ކޮމިޓީގެ 15 ވަނަ ބައްދަލުވުމުގައި އެ މައްސަލަ ކޮމިޓީން ދިރާސާކޮށް ނިންމާނެ ސުންގަޑިއަކީ 15 ޖުލައި 2026ގައި ވަނީ ކަނޑައެޅިފަ. އަދި އެ ބައްދަލުވުމުގައި ސީނު ހުޅުދޫ ގޯރަންވިލާ އަލްއުސްތާޛާ ފާތިމަތު ދިޔާނާއަކީ ދިވެހިރާއްޖޭ ފޮރިން ސާވިސް ގާނޫނުގެ 15 ވަނަ މާއްދާގައި ބަޔާންކުރާ ސަފީރުކަމުގެ ގޮތުގައި އައްޔަންކުރާ މީހާއާއި ފުރިހަމަވާންޖެހޭ ޝަރުތުތައް ފުރިހަމަ ފަރާތެއްތޯ ކަށަވަރުކުރުމަށްޓަކާ ކޮމިޓީ ވަނީ އަންނަނީ މުއައްސަސާތަކަށް އަޅުގަނޑުމެން އެ އިޖުރާއަތް ފުރިހަމަކޮށްޓަކާ މައުލޫމާތު ސިޓީ ފޮނުވާފަ. އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީސް، މިނިސްޓްރީ އޮފް ފޮރިން އެފެއާޒް، އިލެކްޝަން ކޮމިޝަން، މޯލްޑިވްސް ކަރެކްޝަން ސާވިސަސް އަދި ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަން. މީގެ އިތުރުން 6 ޖުލައި 2026ގަ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފައިވާ ސިޓީއާއެކު ހިމަނުއްވާފައިވާ ސީނު ހޮޅުދޫ ގޯރަންވިލާ އަލްއުސްތާޛާ ފާތިމާ ދިޔާނާގެ ވަނަވަރުތައް ކޮމިޓީން ދިރާސާ ވަނީ ކުރެވިފަ. އެއަށްފަހު އެފަރާތަކީ ދިވެހިރާއްޖޭގެ ދައުލަތް ތަމްސީލުކޮށް ސަފީރުކަމުގެ ވަޒީފާ ވާޖިބުތައް އަދި މަސްއޫލިއްޔަތުތައް އަދާކުރޭ ފެންވަރު ތައުލީމީ ތަޖުރިބާ އަދި ގާބިލްކަން ހުރި ފަރާތެއް ކަން ވެސް ކޮމިޓީން ވަނީ ފާހަގަކުރެވިފަ. އިސްވެ ދެންނެވި މައްސަލަ ކޮމިޓީން ދިރާސާ ކުރުމަށްފަހު 15 ޖުލައި 2026ގައި ބޭއްވި ކޮމިޓީގެ 17 ވަނަ ބައްދަލުވުމުގެ ކޮމިޓީއަށް ހާޒިރުވެ ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އިއްތިފާގުން ފާސްކޮށްފައި ވަނީ ސީނު ހޮޅުދޫ ގޯރަންވިލާ އަލްއުސްތާޛާ ފާތިމާ ދިޔާނާއަކީ ކިންގްޑަމް އޮފް ބެލްޖިއަމަށާ ޔޫރަޕިއަން ޔޫނިއަނަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ސަފީރު ކަމަށް އައްޔަން ކުރެވުމަށް އެކަށީގެންވާ ފަރާތެއް ކަމަށާ، އެހެންކަމުން ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 222 ވަނަ މާއްދާ ރާލްގެ 1 ވަނަ ނަންބަރުގެ ދަށުން ކިންގްޑަމް އޮފް ބެލްޖިއަމަށާ ޔޫރަޕިއަން ޔޫނިއަނަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ސަފީރު ކަމަށް ސީނު ހޮޅުދޫ ގޯރަންވިލާ އަލްއުސްތާޛާ ފާތިމާ ދިޔާނާ އައްޔަން ކުރުމަށް ރައްޔިތުން މަޖިލީހުން ރުހުން ދިނުމަށް ފެންނަ ކަމަށެވެ. އެހެންކަމުން އިސްވެ ދެންނެވި މައްސަލަ ކޮމިޓީން ފާސްކޮށް ނިންމި ގޮތުގެ މައްޗަށް ރިއާޔަތް ކުރައްވާ އެ މައްސަލަ ރައްޔިތުން މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތުގެ މަތިން ނިންމަވައި ދެއްވުން އެދި، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 124 ވަނަ މާއްދާގަ ވާވާ ހަވާދީ އެ މާއްދާގެ މީމުގެ ދަށުން މި ރިޕޯޓް އިއްޒަތްތެރި މަޖިލިސް އަޅުގަނޑު ހުށަހެޅީމެވެ. ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފަ ވަނީ ޖުމްލަ 30 މިނެޓް. އެއީ މަޖިލީހުގެ ތަމްސީލް ކުރާ ކޮންމެ ސިޔާސީ ޕާޓީއަކުން އެއް އިއްޒަތްތެރި މެމްބަރަކަށް އަދި ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ އެއް އިއްޒަތްތެރި މެމްބަރަކަށް 5 މިނެޓުގެ ފުރުސަތު ލިބިވަޑައިގަންނަވާނެ. ވާހަކަފުޅު ދެއްކުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދެންމެ މި ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީގެ މުގައްރިރު އެ ހުށަހަޅުއްވައިދެއްވި ރިޕޯޓަކަށް ދައްކާނެ މާގިނަ ވާހަކަތަކެއް ނެތް. އިއްޒަތްތެރި ރައީސް އެއަށްވުރެ މާ ކުޅަދާނަ، މާ ގާބިލް ބޭފުޅެއް މި ފޮނުވާފައި ނަންފުޅަކީ. އިނގޭތޯ؟ އެހެންވީމާ، މި ވަގުތު މި ދިގުކުރުމުގެ ބޭނުމެއް ނެތްކަމަށް ބަލާފަ މި ރިޕޯޓަށް އަޅުމެން ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަމުން ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން މިދަނީ 8.2 ކިންގްޑަމް އޮފް ބަހްރޭނަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރު ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ މައްސަލަ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅާ ދެއްވާނީ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީގެ މުގައްރިރު މަތިވެރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކިންގްޑަމް އޮފް ބަހްރޭނަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރަކަށް ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާ މައްސަލަ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް އަޅުގަނޑު މަޖިލިސަށް ހުށަހަޅާނަން. މިއީ 13 ޖުލައި 2026ގެ ބޭއްވި ރައްޔިތުން މަޖިލީހުގެ 2026 ވަނަ އަހަރުގެ ދެވަނަ ދައުރަށް 13 ވަނަ ޖަލްސާގައި ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ދާދާ ގާނޫނު ނަންބަރު 20/2021 ދިވެހިރާއްޖޭގެ ފޮރިން ސާވިސް ގާނޫނުގެ 14 ވަނަ މާއްދާ ވާ ގޮތުގެ މަތިން މީމު ވެސްޓް ސައިޑް އަލްފާޟިލް އަޙްމަދު ސަރީރު ކިންގްޑަމް އޮފް ބަހްރޭނަށް ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރަކަމަށް ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވި މައްސަލަ ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. ރައީސް، މި މައްސަލަ އަޅުގަނޑަށް ލިބުމާއެކު އަޅުގަނޑު ވަނީ ކޮމިޓީން ފޮރިން ސާވިސް ގާނޫނުގެ ދަށުން އަޅުގަނޑު ފުރިހަމަ ކުރަންޖެހޭ އިޖުރާއަތްތައް ފުރިހަމަކޮށް، އަދި މި ބޭފުޅާއަކީ މިކަމަށް ޝަރުތު ހަމަވާ ފަރާތްތޯ ބަލާ ޗެކް ކުރަންޖެހޭ ހުރިހާ މުއައްސަސާތަކުން ވެސް އެ މަސައްކަތް ކޮށްފަ. އެހެންކަމުން މީމު ވެސްޓް ސައިޑް އަލްފާޟިލް އަޙްމަދު ސަރީރު ކިންގްޑަމް އޮފް ބަހްރޭނަށް ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރަކަމަށް ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާ މައްސަލަ ދިރާސާ ކުރުމަށްޓަކާ ކޮމިޓީ މި މައްސަލަ ދިރާސާ ކުރުމަށް އަޅުގަނޑު ވަނީ ދެ ކޮމިޓީގެ ބައްދަލުވުމެއް ބޭއްވިފަ. ހަމައެއާއެކު 14 ޖުލައި 2026ގެ ބޭއްވި ކޮމިޓީގެ 16 ވަނަ ބައްދަލުވުމުގައި މައްސަލަ ކޮމިޓީން ދިރާސާކޮށް ނިންމާނެ ސުންގަޑިއަކީ 20 ޖުލައި 2026ގެ ކޮމިޓީން ވަނީ ނިންމިފަ. އެއަށްފަހު 15 ޖުލައި 2026 ކޮމިޓީން ބޭއްވި ކޮމިޓީގެ 17 ވަނަ ބައްދަލުވުމަކީ ކިންގްޑަމް އޮފް ބަހްރޭނަށް ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރަކަމަށް ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ނަންފުޅު ފޮނުވާފައިވާ ފަރާތްކަމުގައިވާ މީމު ވެސްޓް ސައިޑް އަލްފާޟިލް އަޙްމަދު ސަރީރަކީ މިހާރުވެސް އަލްމަމްލަކަތުލް ޢަރަބިއްޔަތުއް ސުޢޫދިއްޔާ ދިވެހިރާއްޖެ ކަނޑައަޅުއްވާ ހުންނަވާ ސަފީރުކަމަށް ވާތީވެ، އެފަރާތަކީ ގާނޫނު ނަންބަރު 20/2021 ދިވެހިރާއްޖޭ ފޮރިން ސާވިސް ގާނޫނުގެ 15 މާއްދާގައި ބަޔާންކުރާ ސަފީރެއްގެ ގޮތުގައި އައްޔަންކުރާ މީހެއްގެ ފުރިހަމަވާންޖެހޭ ޝަރުތުތައް ފުރިހަމަވާ ފަރާތެއް ކަމަށާ، ދިވެހި ދައުލަތް ތަމްސީލުކޮށް ވަޒީފާގެ ވާޖިބުތަކާ މަސްއޫލިއްޔަތުތައް އަދާކުރެވޭ ފެންވަރުގެ ތައުލީމީ ތަޖުރިބާ އަދި ގާބިލްކަން ހުރި ފަރާތެއް ކަމަށް ކޮމިޓީން ސާބިތުކޮށް އަދި އަޅުގަނޑު ފާސްކުރުން. އެހެންކަމުން އިސްވެ ދެންނެވި މައްސަލަ ކޮމިޓީން ދިރާސާ ކުރުމަށްފަހު 15 ޖުލައި 2026ގައި ބޭއްވި ކޮމިޓީގެ 17 ވަނަ ބައްދަލުވުމުގެ ކޮމިޓީއަށް ހާޒިރުވެ ވޯޓްގައި ބައިވެރި މެމްބަރުންގެ އިއްތިފާގުން ފާސްކޮށްފައި ވަނީ، މީމް ވެސްޓަސައިޑް އަލްފާޟިލް އަޙްމަދު ސައީރުއަކީ ކިންގްޑަމް އޮފް ބަހްރޭނަށް ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް އައްޔަން ކުރެވުމަށް އެކަށީގެންވާ ފަރާތެއް ކަމަށާ، އެހެންކަމުން ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 222 ވަނަ މާއްދާގެ ރާގެ 1 ވަނަ ނަންބަރުގެ ދަށުން ކިންގްޑަމް އޮފް ބަހްރޭނަށް ދިވެހިރާއްޖެ ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް މީމް ވެސްޓަސައިޑް އަލްފާޟިލް އަޙްމަދު ސައީރު އައްޔަން ކުރުމަށް ރައްޔިތުން މަޖިލީހަށް ރުހުން ދިނުމަށް ފެންނަ ކަމަށެވެ. ވީމާ އިސްދެންނެވި މައްސަލަ ކޮމިޓީން ފާސްކޮށް ނިންމި ގޮތުގެ މައްޗަށް ރިޢާޔަތް ކުރައްވާ އެ މައްސަލަ ރައްޔިތުން މަޖިލީހުގެ ފެނިވަޑައިގަންނަވާ ގޮތުގެ މަތިން ނިންމާ ދެއްވުން އެދި ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދު 124 މާއްދާ ވާވާ ހަވާދީ އެ މާއްދާގެ މީމުގެ ދަށުން މި ރިޕޯޓް މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހެޅީމެވެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފައި ވަނީ ޖުމްލަ 30 މިނެޓު. އެއީ މަޖިލިސް ތަމްސީލު ކުރާ ކޮންމެ ސިޔާސީ ޕާޓީއަކުން އެއް އިއްޒަތްތެރި މެމްބަރަކަށް އަދި ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ އެއް އިއްޒަތްތެރި މެމްބަރަކަށް 5 މިނެޓުގެ ފުރުސަތު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކިންގްޑަމް އޮފް ބަހްރައިންއަށް ދިވެހިރާއްޖޭން ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވިފައިވާ މައްސަލަ ހާރިޖީ ގުޅުންތަކާ ބެހޭ ކޮމިޓީން ދިރާސާކޮށް ނިންމެވި ގޮތުގެ ރިޕޯޓަށް އަޅުން ތާއީދު ކުރަން. އަދި މި ކޮމިޓީގެ ފަރާތުން ކޮމިޓީގެ މުގައްރިރު އަދި ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ކުރެއްވި މަސައްކަތްޕުޅަށް ވަރަށް އިހުލާސްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. ރައީސް، މިއަދުގެ މި ސެޝަންގަ އަޅުމެން ދައްކަމުން މި ގެންދިޔައީ ދައުލަތުގެ ހަރަދު ކުޑަކުރުމަށް މި އެޅެމުންދާ ފިޔަވަޅުތަކުގެ ވާހަކަ އަޅުމެން ދައްކަމުން މި ގެންދިޔައީ. އިއްޒަތްތެރި ރައީސް، ނޮން ރެސިޑެންޓް ސަފީރަކަށްގެ ގޮތުގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާއަށް އާ ބޭފުޅެއްގެ ނަން ވެސް ފޮނުއްވޭނެ އިނގޭތޯ. ފޮނުއްވެވިދާނެ. އެއީ ގާނޫނީ ގޮތުން ހަމަ އެމަނިކުފާނަށް ކުރެއްވޭނެ ކަމެއް. އެހެންނަމަވެސް، ދައުލަތުންގެ ހަރަދު ކުޑަކުރުމަށްޓަކާ މިހެން އަޅުއްވާ ފިޔަވަޅުތަކުގެ ގޮތުން އަސްލު ހަގީގަތުގަ އެހެން ގައުމެއްގެ ސަފީރަކަށް ހުންނަވާ ބޭފުޅަކު އެހެން ގައުމަކަށް މި ނޮން ރެސިޑެންޓް ސަފީރެއްގެ ގޮތުގަ މި ހަމަޖެއްސެނީ. އިއްޒަތްތެރި ރައީސް، މި ވެސްޓްސައިޑް އަޙްމަދު ސަރީރަކީ މި ފޮރިން ސަރވިސްގަ މަސައްކަތް ކުރުމުގެ ތަޖުރިބާ ލިބިވަޑައިގެން ހުންނެވި އަދި މިހާރުވެސް މި ދާއިރާގަ މަސައްކަތް ކުރަމުންދާ ވަރަށް ހީވާގި ސަފީރެއް. އެހެންވީމަ ސަރީރަކީ އަޅުން ގަބޫލުކުރާ ގޮތުގަ މިކަމަށް ވަރަށް ގާބިލް އެކަށޭނެ އިލްމީ ފަންނީ ތަޖުރިބާ ލިބިވަޑައިގެން ހުންނެވި. އަދި މި އަޅުންމެންގެ ގައުމަށް އިންވެސްޓްމަންޓްތައް ހޯދުމަށްޓަކާ ދޭދޭ ގައުމުތަކާ މިއެކީގަ ގުޅިގެން މަސައްކަތްކުރާ ވަރަށް ގާބިލް ބޭފުޅެއްކަން އަޅުން ފާހަގަކުރަން ބޭނުން. މި ރިޕޯޓަށް އަޅުން ވަރަށް ބޮޑަށް ތާއީދުކުރަން. ވަކިން ހާއްސަކޮށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ދައުލަތުގެ ހަރަދު ކުޑަކުރުމަށްޓަކާ މިގޮތަށް ގެނެވޭ ބަދަލުތަކުގެ ތެރެއިން ވެސް މި ނަމޫނާ ދައްކަވަމުން ގެންދަވާތީ އެމަނިކުފާނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން މި ރިޕޯޓަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަމުން އަޅުން ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ކަނޑިތީމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހުށަހެޅިފަ މިވާ ރިޕޯޓާ އަދި ކުރީގެ ރިޕޯޓަށް އިއްޒަތްތެރި ރައީސް އެއްޗެކޭ ދަންނަވާލަންޏާ އަޅުގަނޑުމެން މިއަދު ވިސްނާލަން އެބަ ޖެހޭ. ޑޮލަރެއްގެ އަގު 21 ރުފިޔާ 70 ލާރި، 65 ލާރީގަ މިއަދު މިހިރީ. މި ގައުމަށް މިގޮތަށް ގިނަ އެމްބަސީތަކަކަށް މީހުން ލައިގެން، އެ އެމްބަސީތަކުގަ ތިއްބަވާ އެމްބެސެޑަރުންނާ، ސްޓާފުންނާ، މި މީސްމީހުންގެ އަނބިދަރިންނާ، ނޫނީ މުޅި ފެމިލީއަށް ކިޔަވައިދިނުމާ، މި ހުރިހާ ހަރަދެއް ޑޮލަރުން ހަރަދުކުރަން ޖެހޭ އިރުގަ، މިވަގުތަށް މި ގައުމަށް އެކަށީގެން ވާ ވަރުގެ ހަރަދުތަކެއްތޯ މި ކުރެވެނީ؟ މި އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް. އިއްޒަތްތެރި ރައީސް، އެންމެ ފުރަތަމަ ހުށަހެޅިގެން ދިޔައީ ބެލްޖިއަމްއަށް އެ ހުށަހެޅި ބޭފުޅާ މެދުގަ އަޅުގަނޑު ހަމަ އެއްވެސް ވަރަކަށް އެއްޗެއް ދަންނަވަނީކީ ނޫން. އެހެން ނަމަވެސް، އެ ގައުމުގަ އެމްބަސީއެއް ބަހައްޓައިގެން އެ ކުރެވޭ މަސައްކަތުން މި ގައުމަށް ވަނީ ކޮން ފައިދާއެއްތޯ؟ ކިހާ ދިވެހިންނެއް އެތާނގަ އުޅޭތޯ؟ ކޮންކޮން މަސައްކަތެއްތޯ އެ އެމްބަސީތަކުން ދިވެހިންނަށްޓަކާ ކުރަނީ؟ ނޫނީ އެންމެ މި ގައުމުގެ އެންމެ ބޮޑު އިޤްތިޞާދު ކަމުގަވާ ޓޫރިޒަމް، މިއަދު މެދުއިރުމަތީގެ މި ހިނގާ ހަނގުރާމަޔާ ގުޅިގެން ފަތުރުވެރިކަމަށް ވަރަށް ބޮޑެތި ހީނަރުކަމެއް އައިސް މިއޮތީ. އެހެންވީމަ ޔޫރަޕުގަ މި ހުރި އެމްބަސީތަކުން ޔޫރަޕުން އިތުރަށް ފަތުރުވެރިން ރާއްޖެ ގެނައުމަށް ނޫނީ ރާއްޖެ މާކެޓް ކުރުމަށް ނޫނީ ދިވެހި ރާއްޖެ ވިއްކަން ކުރަނީ ކޮން މަސައްކަތެއްތޯ؟ އެކަށީގެންވާ މަސައްކަތެއް ކުރެވޭތޯ؟ އަޅުގަނޑުމެން މިކުރާ ހަރަދާ އެއްވަރުގެ އާމްދަނީއެއް އެބޭފުޅުން މެދުވެރިވެގެން މި ގައުމަށް ގެނެވޭތޯ؟ މި އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް. ރައީސް އަބަދުވެސް ގައުމާމެދު ވަރަށް ހެޔޮކޮށް ހިތާ ގައުމަށް ރަނގަޅުގޮތް ވާން ވިސްނަނީ. އެހެންނަމަވެސް މިއަދު މި ފޮރިން ސަރވިސް ގާނޫނު އަދި ކުރީ ސަރުކާރުތަކުން ގެނާ ކަމުގަ ވިޔަސް މިއަދު މި ގައުމަށް ލެވޭ ވަރުގެ ކޯޓެއްތޯ މީ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން ހަމަ މިއަދު ސުވާލު ކުރަން ޖެހޭ ކަމެއް. ހަރަދު ކުޑަކުރުމުގެ ގޮތުން ވަގުތީ ގޮތުން ވިޔަސް އަޅުގަނޑުމެން މިކުރާ ހަރަދުތައް އިއްޒަތްތެރި ރައީސް، ގާނޫނު ބަލާލީމަ އެބޭފުޅުންނަށް އެލިބޭ އިނާޔަތްތަކާ އެކަންކަން އެއީ މި ގައުމަށް މިއަދު ކުރެވޭނެ ކަމެއްތޯ؟ ހަރަދު ކުޑަ ކުރަން އަޅުގަނޑުމެން މިހިރީ ބޭނުމެއް ނެތް، ނޫނީ ބޭނުމެއް ނެތޭ މިބުނެ މިވަގުތަށް އަޅުގަނޑުމެންނަށް އެ އެމްބަސީތައް ބަހައްޓަން ކޮންމެހެން މަޖުބޫރު ނޫން ގައުމުތަކުގެ އެމްބަސީތައް ބެހެއްޓުން މީ މުހިއްމު ކަމެއްތޯ؟ މީ އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ ކަމެއް. ވަކި މިއަދު މި ހުށައެޅިފަ މިއޮތް ދެ ގައުމަކަށް ނޫން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން އެމްބަސީތައް ހަދާގެން އަޅުގަނޑުމެންނަށް ވުރެ މާ މުއްސަނދި ގައުމުތައް އެމްބަސީތައް ނުބަހައްޓާ ގައުމުތަކުގަ އަޅުގަނޑުމެން އެމްބަސީތައް ބަހައްޓާގެން މިއުޅެނީ އިއްޒަތްތެރި ރައީސް. އެއީ މި ގައުމަށް އުފުލޭ ވަރުގެ ބުރައެއްތޯ، ހަރަދުތަކެއް ކުރެވޭ ވަރު ކަމެއްތޯ މީ އަޅުގަނޑުމެން ހަމަ ވިސްނާލަން ޖެހޭ ކަމެއް އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މީ އަޅުގަނޑުމެން ހަމަ ކޮންމެ މި ބޭފުޅަކު ވެސް ވިސްނާލަން ޖެހޭ ކަމެއް. އެހެންވީމަ މި ކޮމިޓީން ކޮށްފަ އޮތް މަސައްކަތަށް މިއަށް ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފަ އޮތް ނަންފުޅަށް އަޅުގަނޑު އެއްޗެއް ދަންނަވަނީކީ ނޫން. އަޅުގަނޑުމެން މި ކުރަން ޖެހޭ ހަރަދު އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެންނަށް މި ދިޔަ މި މަސް ފެށުނުއިރުގަ ލިބުނު ހަބަރަކީ ވަޒީރަކު އެންޖީއޯއެއްގެ ބައްދަލުވުމަކަށް ގޮއްސިއޭ ފަސްޓް ކްލާހުގަ 13,000 ޑޮލަރަށް ޓިކެޓެއް ނަގަން އިއްޒަތްތެރި ރައީސް. މި ހިނގާފަ އޮތް ކަމެއް. އިއްޒަތްތެރި ރައީސް މިކަން ބައްލަވާ ދެއްވާ. 13,000 ޑޮލަރަށް ޓިކެޓެއް ނަންގަވައިގެން ވަޒީރަކު އެންޖީއޯއެއްގެ ދައުވަތަކަށް ވަޑައިގެންފި. 21 ރުފިޔާ 70 ލާރިއަށް މިއަދު މި ޑޮލަރު ހުރީ އިއްޒަތްތެރި ރައީސް. މިކަހަލަ ކަންކަން ކުރާއިރުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ވިސްނާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބުން މި ކޮމިޓީ ރިޕޯޓުގެ ބަހުސް ނިމުނީ. ދެން އޮތީ 9.1 ދުވަހުގެ މަސައްކަތުގެ ތެރެއިން ވޯޓު ނިންމާ ހިސާބަށް ގޮސްފައިވާ ކަންކަމަށް ވޯޓަށް އެހުން. ވޯޓު ރަނގަބީލު ޖައްސަވާ ދެއްވުމަށް އިދާރީ މޭޒަށް ދަންނަވަން. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ކާޑުކޮޅުތައް ޗެކްކޮށްލެއްވުން އެދެން. މިއަދުގެ ފުރަތަމަ ވޯޓު ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހަޅުއްވާފައިވާ ސަރުކާރުގެ ކުންފުނިތަކުން މުވައްޒަފުން މަދުކުރުމުގެ ނަމުގަ ސިޔާސީ ގޮތުން އެތައް ބަޔަކު ވަޒީފާއިން ވަކިކުރަމުން ދާކަން ފާހަގަކޮށް، އެކަމާ މެދު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށްޓަކާ ހުށަހަޅާ ގަރާރު ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 53، ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު ހައެއް، ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 45، ވަކި ގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު ސުމެއް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 51، ފާސްވުމަށް ބޭނުންވާ އަދަދު 26. އެހެންކަމުން މި ގަރާރު ފާހެއް ނުވި. މިއަދުގެ ދެވަނަ ވޯޓް، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ކިންގްޑަމް އޮފް ބެލްޖިއަމަށާ ޔޫރަޕިއަން ޔޫނިއަންއަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރުކަމަށް ސީން ހުޅުދޫ ގޯރަންވިލާ އަލްއުސްތާޛާ ފާތިމަތު ދިޔާނާ ހަމަޖެއްސުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓް ދެއްވުން އެދެން. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 54، ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 52، ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު ސުމެއް، ވަކި ގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު ސުމެއް، ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 52، ފާސްވުމަށް ބޭނުންވާ އަދަދު 27. އެހެންކަމުން ކިންގްޑަމް އޮފް ބެލްޖިއަމަށާ ޔޫރަޕިއަން ޔޫނިއަންއަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރުކަމަށް ސީން ހުޅުދޫ ގޯރަންވިލާ އަލްއުސްތާޛާ ފާތިމަތު ދިޔާނާ ހަމަޖެއްސުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. އެހެންކަމުން އަޅުގަނޑު މި ފާތިމަތު ދިޔާނާ މަރުޙަބާއާ ޝުކުރު ދަންނަވަން. މިއަދުގެ ތިންވަނަ ވޯޓު، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 115 ވަނަ މާއްދާގެ ދާލުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން، އަލްމަމްލަކަތުލް ޢަރަބިއްޔަތުއް ސަޢޫދިއްޔާ ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު މީމު ވެޓްސައިޑް އަލްފާޟިލް އަޙްމަދު ސަރީރު ކިންގްޑަމް އޮފް ބަހްރޭނަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް ހަމަޖެއްސުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓް ދެއްވުން އެދެން. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 54، ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 53، ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 0، ވަކި ގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 0، ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 53، ފާސްވުމަށް ބޭނުންވާ އަދަދު 27. އެހެންކަމުން ކިންގްޑަމް އޮފް ބަހްރޭނަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް މީމް ވެސްޓްރައިޒް އަލްފާޟިލް އަޙްމަދު ސަރީރު ހަމަޖެއްސުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 3 އޮގަސްޓް 2026 ވާ ހޯމަ ދުވަހު ހެނދުނު 9 ގަޑި 30 ގަ. والحمد لله رب العالمين. މަޖިލީސް ނިމުނީ.